ตอนนี้เวลา 1 ทุ่ม 39 พี่น้อง บอยกลับจากในเมืองเนาะ ยังบ่ได้พัก มาต่ออีกพี่น้อง เดินทางกลับบ้านจ้า เมือหาพ่อก่อน เมือเอาล้อรถเนาะ บอยสิเปลี่ยนใส่แม็กเดิม ล้อเดิมบัดนี้ อันนี้เป็นแม็กแต่ง แม็กใหม่เนาะ เพราะยางมันคนละยี่ห้อกัน คนละขอบ เฮาผัดอยากใช้ด่วนนะ มื้ออื่นผัดสิเดินทางไปบ้านบ่าวสุกเนาะ ก็เลยต้องเมือเอาแม็กอยู่บ้านมาใส่ยางใหม่ เพราะว่ายางที่บอยใส่นี่มันบ่มีขายเด้ มันต้องได้สั่งมามื้อนึง หรือว่าหาร้านก่อนสิมันยาก เฮาผัดอยากไปมื้ออื่นเช้าสิเด้พี่น้อง ก็เลยว่าสิเมือเอาแม็กรถ แล้วก็บอยซื้อยางรถใหม่เนาะ สี่เส้นของบริดจสโตน ยี่ห้อแบบดี แล้วก็เอาเป็นเส้นละ 4,600 พี่น้อง เขาเจ้ารูดให้ 4,800 บาท รูดให้เหลือ 4,600 เนาะ เป็นของปี 26 พี่น้อง ยาง ตัวปี 25 น่ะถืกกว่า เส้นละ 300 ทางก็สิยากแน่พี่น้อง ฝนตกยามนี้เนาะ ทางแห้งเลยแหละ แต่ว่าคุ้มนะ มันเลิกพี่น้อง รถเตี้ยนี่ขี่บ่ได้เลยล่ะ ไปยากเลย ทูไปทางนี้ล่ะ แต่กูรถสูงก็ยังจะคุ้งสอพี่น้องยามนี้เนาะ ตอนแรกว่าคิดว่าลูกหมาก บ่แม่นพี่น้อง ยางบวม พวงมาลัยมันจะคือเจ้าเขาอันนี้พี่น้อง สั่นจะคือ เวลาขี่ประมาณ 30-40 น่ะมันสั่นแจ๊กๆๆ คิดว่าลูกหมากพี่น้อง ลูกหมากบ่ได้เป็นหยังเนาะ เป็นน้ำยาง พอดีเอาซื้อกุ้งมาพี่น้อง สิเอาเมือให้อีพ่อเนาะ กับหมากแตง อีแม่เก็บแตงมาเอาเมือให้เนาะ กี้ว่าสิตึกปลาเมือให้ มันค่ำมันเดิกพี่น้อง ยาก เทื่อหน้าพุ้นละ ว่าสิตึกปลาในคลองเสือไก่เมือให้พ่อกิน พ่อยังบ่ได้กินจักเทื่อเด้ มื้อว่างพุ้นละ สิตึกเมือให้เพิ่น บ้านบอยกับ บ้านเมียบอยกับอันบ้านบอยก็บ่ไกลกันปานใดพี่น้อง ประมาณ 7-8 หลักนี่แหละ 7-8 กว่ากิโลนี่แหละ มันมีทางลัด แต่เก่านะ ไกลพี่น้อง มันได้อ้อมเนาะ วันนี้ไปทางซื่อแล้วก็ประมาณ 7 หลัก 8 หลัก คันทางดีก็ใช้เวลาประมาณ 10 กว่านาทีพี่น้องฮอด ทางบ่ดีนั่นนี่ก็ห่วย ครึ่งชั่วโมง หรือเกือบชั่วโมง สบายดีเด้อพี่น้อง พ้อกันอยู่เฮือนเนาะ เมือเอายางรถแล้วก็เมือเอาห้ำเลย ห้ำจองอ้ายเบาเล่ไว้ จองไว้แต่พุ้นละ แต่ว่าตะกี้บอกว่าสิบ่เมือเอาแล้ว ซื้ออยู่ในเมือง ในเมืองบัดปิดก่อน ค่ำก่อน ซ่อมรถค่ำ จ้างแม่เฒ่ามาเกือหมูให้พี่น้อง หมูอีแม่เราบ่ได้ไปนำเลย บ่อยากให้เรายาก เราจ้างแม่เฒ่ามา เราเคยเลี้ยงหมู แต่เลี้ยงหมู เราเคยเลี้ยงหมูนะพี่น้อง แต่ว่าบ่แม่นหมูแม่พันธุ์ แต่ว่าหมูขุน บอยก็สอนเรา เกือแนวใด เกือส่ำใดเนาะ เกือหัวอาหารตัวใด ใครดอก เราก็มีประสบการณ์ในการเกือหมูอยู่ สอนเราเมื่อวานนี่ ส่วนไปเล่นก็ประมาณ 2 มื้อพี่น้อง ก็เงาะกลับมาเนาะ 2 มื้อ แล้วสิไปเล่นนำบ่าวสุกกับบ่าวน้อย สิไป มื้อแรกก็สิไปอันเฮือนบ่าวสุกพี่น้อง มื้อที่สองสิไปบ้านสวนอันบ่าวน้อยพี่น้องเนาะ เขาเจ้าจ่มหาแล้ว บ่าวสุกนี่ก็มาเท่าใดก็จ่ม เครียด บ่ลงไปเล่นนำจักเทื่อ บ่าวสุกกับบ่าวน้อยพี่น้อง ตอนแรกว่าสิไปเซอร์ไพรส์เพิ่นพี่น้อง มาแล้วเพิ่นว่าบ่าวสุกโทรมาก่อนว่าสิขึ้นท่าแขก เพิ่นว่าเพิ่นสิขึ้นท่าแขกแล้วขึ้นวังเวียงไปเที่ยว เพิ่นว่าอยู่บ้านแล้วบ่มีแนวเฮ็ด เพิ่นว่า มาแล้วเพราะว่าแผนแตก บอกว่าสิลงไปเล่นนำ ใครแต่รถไฟมาสวนกัน สรุปก็คือมื้ออื่นเด้อพี่น้องเนาะ เดินทาง พอดีก็สิไปส่งพี่แนนเลย ส่ง FC เลยเนาะ จักสิได้ออกตอนใดแหละ เผื่อข้อยเปลี่ยนยางรถอิหยังแล้วพุ้นละ ตอนแรกว่าสิไปแต่เช้า คือสิบ่ได้แต่เช้าแล้วล่ะ เปลี่ยนยางรถเนาะ เอา พ้อกันอยู่บ้านเด้อพี่น้อง ทางก็มืดเด้อล่ะ ฮอดค่ำ เอาแต่สองสอบก่อนเลย มื้อฮื้อจั่งสิมาเอาใหม่ ย่านฝนตกค่ำ ง่อยเฮามาฝนตก ป่ามึงเนี่ยเปียกนี่ บ้านเฮาน่ะบ่มี เขตถ้ำผามาฝนตก บ่ได้มีป่าเลยบ่ฮะ บ่ เออ พาเมือแล้วนี่ อีพ่อบ่อยู่บ่ อีพ่อไปเฮือนดีแหละ เฮือนดีผีตายพี่น้อง โอ้ย คุณพ่อไม่อยู่ ข้อยสิมาแม็กรถเนี่ย พรเด้จ้ะ พรก็บ่อยู่ เมือบ้าน กำลังมา เออ อ่ะ หมากแตง ใจ แตงกับกุ้งมาให้ เออ ขอบใจ มากับบ่อยู่แล้วนะ มีแต่ใบเตยอยู่พี่น้อง อีพ่อลาวก็ไปเวียก มีแต่คนไป ข้อยมาเอาแม็กรถ ยางรถข้อยพี่น้อง มาเอาแม็กเก่าไปใส่ แม็กเดิมมันไหม มันแม็กเก่า ยังใหม่ๆ อีกได้นี่ หากบ่ว่าบ่ได้ใส่ ยางมันก็ยังอยู่ แต่ว่าเริ่มอยากเบิดแล้ว แต่ว่ามันหลายปีมันอยากเบิดพี่น้อง จักมันปีเท่าใดยาง อันนี้ของไทยได้มานำรถ มันมีอยู่ มันยังดีอยู่ แต่ว่าปีมันเก่าพี่น้อง แล้วก็บ่ให้เปลี่ยนเบิดสี่ล้อ แล้วก็เลยบ่ได้ใส่ เอาไว้เป็นยางสำรองเนาะ เมื่อไหร่สิเอามาไว้อีก เดี๋ยวสิเอานี่ขึ้นรถเนาะ แม็กเดิม ยังดีปะเด่น แม็กของ เพราะว่าบ่ได้ใช้งาน มันบ่ได้ขับแบบถลอกถลก ก็บ่ได้มีรอยถลอกเลย สองล้อ อีกสามล้อบัด มาถ่ายอีก บอยเอามาเก็บไว้อยู่เฮือนพี่พี่น้อง ชุดนี้อยากเก็บ เดี๋ยวเอาตีนยันไว้ มันมีอยู่อย่างเดียวนี่กะ แต่ว่าลายก็เริ่มเบิดคือกัน แต่ว่าจะมีบางล้ออยู่ ใส่ได้อยู่ แต่ว่าบ่ใส่ ยางมันเก่า ปีมันเก่า ส่วนลายมันเบิดบ่เบิดก็บ่เกี่ยวพี่น้อง คือว่าส่วนลายนะ ปีมันเบิด มันเก่าแล้วก็ยางมันแข็ง มันบ่ม่วน แต่ส่วนลายทางบ้านเฮาขี่ต้มเนี่ยมันขวัดก็ยางเบิดไวคือกันพี่น้อง ขี่ในเมืองคือ มื้ออื่นเราจะไปเปลี่ยนเนาะ มื้ออื่นก็สินั่นครับ โอ้ น้ำเกิดขึ้นห้อง ยางตัวนี้นะ บ่ว่าเป็นยางสำรองพี่น้อง จังหวะตัวนี้บ่มียาง มันเป็นยางสำรอง ยางสกัว เบิดไปหมื่นกว่าบาท เออ ว่า เออ มันแพงได้คิงรถนะ เส้นละ 4,600 ยางแบบนี้นะ ยี่ห้อเดียวกัน ยี่ห้อเดียวกันบ่ เห็นโทรมาอีก ของบริดจสโตน นี่ ยี่ห้อเดียวกัน หลายคนมาซื้อเอาในเน็ตมันจังถืก ซื้อเอาในเน็ตน่ะถืกอยู่พี่น้อง เขาขาย แต่ว่าเฮาก็อยากใส่อยู่แบบนี้ มื้อเดินทาง ครบล้ออยู่บ่ โอ้ย ยิงล้อหนึ่ง เตะขึ้นตัดหญ้าอะ เอาเมือพี่น้อง เอาค่ำมืดเด้อ เดี๋ยวนี้สิ 2 ทุ่ม 2 ทุ่มแล้วเด้อ เออ 2 แล้วแหละ 2 ทุ่มปลาย หนักขนาดนั้น เฉพาะแม็ก เฉพาะยางก็ยังหนัก ยางตัวนี้อันบ่มีเนาะ มันแตกคือว่าตัวเนี้ย ว่าบ่เป็นแตก หัวบ่เลยเหรอ มันหัว มันหัวเลย เออ อันน่ะเด้ อยู่ในครัวน่ะเด้ เยี่ยมครัว บ่แม่น ตัวเยี่ยมครัว เยี่ยมครัว ซื้อใหม่ ตอนนั้นน่ะ บ่แม่น ต้องเปลี่ยนสองล้อนั่น ยางเก่ามันหัว จอดมันแตกมันหยังนี่แหละ แต่ถอดตัวนี้เอามาใส่ยางสกัว ยางสกัว แต่กวดจำได้ขาวๆ คือหยังวะ คือว่า นี่จืดถอด เหล็กมันแทงในครัวนะ รถห้องหมอเกาะนะ ตัวมันเกาะยางตัวนี้ เนาะ ซื้อใหม่ ตัวอีพอเอาไว้ห่างไกล ตัวนี้น่ะจืดถอดมาใส่ตัวนี้ ถอดมาใส่ยางสำรอง มีห้ามสองสอบพี่น้อง ย่านฝนตก แต่บ่เอาดอก เขาตั้งไว้มันเศร้าแล้วล่ะ บ้าปะ ตะกี้ว่าสิเอาเมือหลายสอบนะ เปล่า เอาเมือแต่สองสอบพอ แล้วก็มาเอาล้อรถพี่น้อง มื้ออื่นเช้าจั่งสิไปเปลี่ยนเนาะ มื้ออื่นจั่งสิเดินทาง แล้วก็จักยามใดดอกสิได้เดินทาง ก็คันเปลี่ยนล้อแล้วพุ้นแหละเนาะ จั่งสิได้เมือ สวยๆ พุ้นแหละคิดว่า คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง อีพ่อบ่อยู่ซ้ำเนาะ ไปแล้ว สบายดี ยังสิฟ้าวเมือพี่น้อง